많이 떨어진 마시멜로도 야무지게 주워 먹으면서 나도 그 유명한 마시멜로 아이스크림을 먹을 수 있겠구나 라는 야무진 꿈을 꾸며 마시멜로를 녹이면 이거 닦기도 힘드니까 이렇게 잘라서 붙이면 나는 깔끔하게 성공하고 사람들은 이런 나의 훌륭한 기술에 감탄의 박수를 치겠지? 아씨 뭐야 꿈이었잖아. 마시멜로 다 떨어져. 그래 어쩔 수 없다 녹이자. 이렇게 따뜻한 마시멜로 신랑과 차가운 빵빠레 신부는 결혼을 하게 되었습니다. 이 감동스러운 결혼식을 이제 불로 지져야 되는데 하필 오늘 토치가 고장나서 번호에다 구웠더니 어떻게 됐냐고요? 야 나 이거 잣됐다. 이거 이렇게 끝나면 나 가르쳤던 교수님들 눈물 잘잘 흘리신다. 내가 일으킨 일은 어떻게든 수습한다. 이걸 녹여서 만든 액체에 핫케이크 가루를 넣고 초코핫 케이크를 만들어 먹는 거지. 이 정도면 수습은 나름 될 것 같다. 하지만 그의 핫케이크는 예쁘게 뒤집힐 생각을 하지 않았고 그는 이미 살짝 돌았다. 아니 근데 웃긴 게 엄청 쫀득한 카라멜 퍼지 맛이 나요. 역시 이래서 뭐로 가도 서울 맛집으로만 가면 된다는 말이 있는 거지. 엄청 맛있는데? 먹어봐. 쫀득쫀득하지?